ఓకే. మనము అమెజాన్లో కొన్ని బుక్స్ అయితే ఆర్డర్ చేసాము. ఇవి ఎస్ఎస్సి ఎగ్జామ్ కోసం అన్నమాట. ఇవి ఎస్ఎస్సి CGL కోసం కొన్ని బుక్స్ మనం ఆర్డర్ చేసాం. బట్ ఎక్కడ కూడా మనకు అమెజాన్ ప్యాకింగ్ అయితే లేదు. మేబీ మనకి బుక్ షాప్ వాళ్ళు స్పీడ్ పోస్ట్ ద్వారా చేసి ఉండొచ్చు. ఇక్కడ మేబీ చూడొచ్చు. ఏంటిది ఇండియా, ఇది పోస్టల్ అనమాట. ఇది స్పీడ్ పోస్ట్ చేశారు. అండ్ ఎక్కడ మనకి అమెజాన్ లోగో అయితే లేదు. సో చూద్దాం ఏ బుక్స్ వచ్చాయో ఒకసారి చూడొచ్చు. ఇవన్నీ ఇండియా స్పీడ్ పోస్ట్ నుండి పంపించారు. సో 1 by 1 ఓపెన్ చేద్దాం ఏ బుక్స్ మనకి వచ్చాయో. ఇంకా చాలా బుక్స్ ఆర్డర్ చేసాం, బట్ ఈ బుక్స్ మనకు వచ్చాయి ముందుగా. ప్యాకింగ్ అయితే బాగానే ఉంది. అండ్ యా, సో ఇది మనకి జీకే బుక్ అనుకుంటా. ఇది మనోహర్ పాండే ఆథర్. అండ్ ఇది ఆబ్జెక్టివ్ ఇంగ్లీష్ బుక్. ఇది SP బక్షి అనమాట ఆథర్ వచ్చేసి. సో మనకి 375 రూపీస్కి ఇది మనం పర్చేస్ చేసాం. అరిహంట్ పబ్లికేషన్స్ ఇది మీరు చూడొచ్చు. అరిహంట్ పబ్లికేషన్స్ రివైజ్డ్ ఎడిషన్ అనమాట ఇది. దీంతోపాటు ఈ జీకే బుక్ అనేది కొత్తగా ఫ్రీగా ఇస్తున్నారు. సో మీకు అమెజాన్లో ఇవి అవైలబుల్లో ఉన్నాయి. డిస్క్రిప్షన్లో లింక్ మీకు షేర్ చేస్తాం, అక్కడ నుంచి మీరు బై చేయొచ్చు. ఎస్, జనరల్ నాలెడ్జ్ 2023 అనమాట ఇది. సో ఇండియన్ హిస్టరీ మొత్తం కవర్ చేశారు. సో ఇది ఒక చిన్న హ్యాండ్ బుక్ అనమాట. ఇది మీరు ట్రైన్లో, బస్సులో ఏదైనా ఉన్నప్పుడు చదువుకోవచ్చు. సో బాగానే ఉంది. ఇది బయట మీకు అవైలబుల్లో కూడా ఉండొచ్చు. మేబీ 35 రూపీస్ అంట ఇది బయట. ఇది కూడా అరిహంట్ వాళ్ళదని. సో దీన్ని పక్కన పెట్టేద్దాం. ఇది మనకి మెయిన్ బుక్ అనమాట, ఇంగ్లీష్కి అనమాట. ఇగోండి CDS, NDA, SSC, బ్యాంకింగ్ అండ్ MCA అండ్ మోర్ ఎగ్జామినేషన్స్కి అనమాట. BED ఎంట్రన్స్ ఎగ్జామినేషన్స్కి ఆబ్జెక్టివ్ ఇంగ్లీష్ చాలా మంచి బుక్ అనమాట. ఇది కొత్త ఎడిషన్, ఇది రివైజ్డ్ ఎడిషన్. సో అరిహంట్ పబ్లికేషన్స్ నుండి మనకి ఇది అవైలబుల్లో ఉంది. అండ్ SP బక్షి మీకు తెలిసే ఉంటుంది, ఎవరైనా ప్రిపేర్ అవుతుంటే ఐడియా ఉంటుంది. సో చాలా మంచి బుక్ ఇది. కాంపిటేటివ్ ఎగ్జామ్స్కి ఇది చాలా మంచి బుక్. ఇది మీకు అప్రాక్సిమేట్లీ పేజెస్ 790 అబోవ్ ఉన్నాయి. అంటే 800 పేజెస్ అబోవ్, 840 ఉన్నాయి మీకు ఈ బుక్లో. సో మొత్తం కవర్ చేశారు. సో మీరు ఎవరైనా ఈ బుక్ కొంటామనుకుంటే కింద మనకి డిస్క్రిప్షన్లో లింక్ ఉంటుంది, అక్కడ నుంచి మీరు బై చేయొచ్చు. సో ఈ పక్కన పెట్టేద్దాం. నెక్స్ట్ ఇది కూడా మనకి ఇండియా పోస్ట్లో వచ్చింది. సో ఒకసారి ప్యాకింగ్ అయితే సింపుల్గా చేశారు, బట్ యా, సో దీంతో కూడా అదే బుక్ ఫ్రీ ఇచ్చారు వీళ్ళు. మేబీ వీళ్ళు ప్రమోట్ చేస్తారు అనుకుంటా ఈ బుక్ని. ఇది చూడండి, సేమ్ బుక్. ఇది మనకి ఆబ్జెక్టివ్ ఇంగ్లీష్తో ఏ బుక్ అయితే ఇచ్చారో ఫ్రీగా, సో దీంతో కూడా లూసెంట్ జీకే అనమాట. ఇది కూడా మీకు మేబీ ఐడియా ఉంటుంది. సో ఎవరైనా కాంపిటేటివ్ ఎగ్జామ్స్కి ప్రిపేర్ అవుతుంటే సో వాళ్ళకి ఇది ఖచ్చితంగా ఉపయోగపడుతుంది. అండ్
మ్యాక్సిమం టాపిక్స్ కవర్ చేస్తారు అండ్ సింపుల్గా ఉంటుంది అండ్ డెప్త్గా అనలైజ్ చేసి ఉంటారు. సో ఈ బేసిక్ బుక్ అనమాట ఇది. ఇటువంటి కాపీ ఇక్కడ ఇదే లూసెంట్ నుంచి వీళ్ళకి ఇవన్నీ కవర్ చేస్తారు. ఇవన్నీ అందుబాటులో ఉంటాయి వీళ్ళకి. ఇది మనకి ఎంఆర్పి వచ్చేసి మేబీ 270 ఉంది. సో ఇది మనకి 200, 240 ఆ రేంజ్లో ఉండొచ్చు. అమెజాన్లో మీకు కింద లింక్ ఇస్తాను, అక్కడి నుంచి మీరు బై చేయొచ్చు. అండ్ ఈ బుక్తో కూడా మనకి ఇదే బుక్ జీకే బుక్ ఫ్రీ ఇచ్చారు. ఇది సో అరిహంట వాళ్ళది ఏ బుక్ ఉన్నా ఈ బుక్ ఫ్రీ ఇస్తారు అనుకుంటా. సో మనకి ఇదో బుక్ 2 ఫ్రీ ఇచ్చారు. మనం మాత్రం ఇంగ్లీష్ అండ్ జీకే కొన్నాం. నెక్స్ట్ ఇది ఫైనల్ ప్యాకేజ్ అండ్ ఇది 2 బుక్స్ ఉన్నాయి. మేబీ ఇవి కూడా నేను SSC CGL సంబంధించి అనుకుంటాను ఇవి. సో ఒకసారి ఓపెన్ చేద్దాం. మొత్తం ప్యాక్ చేశారు, మొత్తం తాళ్ళతో కట్టి మరీ ప్యాక్ చేశారు. ఇది ఇంత అమెజాన్ ఇంత ప్యాకింగ్ ఎప్పుడు నేను చూడలేదు. సో మేబీ వీళ్ళు పోస్టల్లో పంపించారు కాబట్టి ఈ విధంగా ప్యాక్ చేసి ఉండొచ్చు. మనం ఎన్ని అన్బాక్స్ చేసాం కానీ ఇంత పెద్ద అన్బాక్సింగ్, ఇంత టఫ్ అన్బాక్సింగ్ ఎప్పుడు నేను చేయలేదు. ఓ మై గాడ్. యా ఓపెన్ అయింది. ఎస్ చెప్పాను కదా, SSC అనమాట. ఇది CGL సంబంధించినటువంటిది రీజనింగ్ అనమాట. చాప్టర్ వైజ్ మొత్తం 1999 నుండి అండ్ ఇప్పటి వరకు మొత్తం కవర్ చేశారు. అండ్ ఇది ఓపెన్ చేద్దాం. ఇది 2 బుక్స్. ఎస్ ఇది కిరణ్ అనమాట. ఇది కిరణ్ SSC బుక్. ఇది మనకి ఇది మొత్తం చూడండి, CGL టైర్ 1 అండ్ టైర్ 2 SSCగా మెయిన్ ఇది బేస్ చేసుకుంటారు. అండ్ CPO, DPSI, కానిస్టేబుల్స్ కూడా కవర్ చేస్తుంది. అండ్ SSC స్టెనోగ్రాఫర్ అండ్ గ్రూప్ C, గ్రూప్ D కూడా కవర్ చేస్తుంది. ఓకే, ఆబ్జెక్టివ్ టైప్ అనమాట క్వశ్చన్స్. ఇది విత్ డీటెయిల్డ్ ఎక్స్ప్లెనేషన్తో ఉంటుందంట. సో మరి ఇది మనకి ఎంఆర్పి వచ్చేసి ఎక్కడ ఇవ్వలేదు. అప్రాక్సిమేట్లీ ఇది 500 అబవ్ ఉంటుంది ఈ బుక్. నాకు మేబీ ఫస్ట్ పేజ్లో ఇవ్వచ్చు. ఓకే, వీళ్ళకి ఒక యూట్యూబ్ ఛానల్ కూడా ఉందంట. సో ఓకే స్టార్ట్ అయ్యింది. బట్ ఇక్కడ ఎంఆర్పి ఎక్కడ ఇచ్చారు? 285 అంట. 285 సారీ, ఈ బుక్ అంత తెలియట్లేదు. ఎంఆర్పి అయితే 285 ఉంది. సో చూద్దాం, పర్లేదు, మంచి ప్రైజ్ అయినా. మన బుక్ కూడా మంచి పెద్ద బుక్ ఇచ్చారు. అండ్ బిట్స్ మొత్తం కవర్ అయినాయి, రీజనింగ్ మొత్తం కవర్ చేశాడు అనమాట. CGL మనకి టైర్ 1, టైర్ 2 ఎక్కడ రీజనింగ్ ఉన్నా, SSC ఎగ్జామ్స్లో ఎక్కడ రీజనింగ్ ఉన్నా మొత్తం మనకు కవర్ చేశాడు అనమాట ఈ బుక్లో. సో చాలా మంచి బుక్ ఇది. ఇంకా మరి వేరే బుక్ ఏం అవసరం లేదు మీకు.
ఓకే, ఇన్సైడ్ ఏదో స్క్రాచ్ కార్డ్ ఇచ్చామని చెప్పాడు. సో ఎక్కడ ఉందో మరి కార్డు నాకైతే ఏం దొరకలేదు. స్క్రాచ్ కార్డ్ నాకు ఎక్కడ దొరకలేదు నాకైతే. ఓకే, ఇక్కడ మొత్తం ఇచ్చారు వాళ్ళ బుక్స్ యొక్క ప్రైజ్లు అనేవి మీరు చూడొచ్చు. ఆ కిరణ్ పబ్లికేషన్స్ వాళ్ళవి మొత్తం బుక్స్ అన్ని ఇక్కడ ఇచ్చారు. అండ్ స్క్రాచ్ కార్డ్ అయితే నాకైతే దొరకలేదు. మరి ఎక్కడ ఇచ్చారో ఏమో. 735 ఇది అనుకుంటా ప్రైస్ ఇది. సో 735 అనమాట ఈ బుక్ కాస్ట్ అనేది. సో నెక్స్ట్ మనం ఈ బుక్ చూద్దాం. అండ్ ఇది జనరల్ అవేర్నెస్ అనమాట, జీకే పర్పస్. ఎస్ఎస్సి ఎగ్జామ్ మొత్తం మనకి కవర్ చేస్తుంది జీకే సేమ్. ఇది కూడా ఆబ్జెక్టివ్ టైప్ క్వశ్చన్సే ఉంటాయి. 14,000+ క్వశ్చన్స్ ఉన్నాయంట. ఇది కూడా అంతేనే 1999 నుంచి అండ్ ఇప్పటి వరకు మొత్తం కవర్ చేస్తుంది మనకి. ఇవ్వండి ఎక్కడ ఇచ్చారు స్క్రాచ్ కార్డులు. ఇవ్వండి ఇది స్క్రాచ్ కార్డ్. ఇది ఎస్ఎస్సి జనరల్ అవేర్నెస్ చాప్టర్ వైజ్ ఫ్రీ ఆన్లైన్ టెస్ట్ సిరీస్ అంట. ఇది స్క్రాచ్ కార్డ్ ఇచ్చారు. ఇవ్వండి ఇది ఒక కార్డు ఇచ్చారు, స్క్రాచ్ కార్డు. అండ్ ఇది కూడా బాగానే ఉంది, చూడవచ్చు మీరు. 725 కాస్ట్ ఉంది. మరి దీనికి ఇచ్చారా కార్డు, స్క్రాచ్ కార్డు? లేదు, ఇక్కడ మనకి స్క్రాచ్ కార్డ్ అయితే మిస్ అయిపోయింది. ఓకే, రీజనింగ్కి అయితే మనకి ఎలాంటి స్క్రాచ్ కార్డ్ ఇవ్వలేదు, మీరు చూడొచ్చు. బట్ దీంతో అయితే మనకి ఇచ్చారు, జనరల్ అవేర్నెస్తో ఇచ్చారు స్క్రాచ్ కార్డు. సో ఇది మిస్ అయిపోయినట్టు ఉంది. ఇవి సో ఎస్ఎస్సి ప్రిపేర్ అయ్యే వాళ్ళు జీకే కానీ లేకపోతే రీజనింగ్ కానీ వాళ్ళు ప్రిపేర్ అవ్వాలనుకుంటే వాళ్ళకి చాలా మంచి బుక్స్ అనమాట ఇవి. సో ఈ రెండు వాళ్ళు ఫాలో అవ్వచ్చు. అండ్ ఇది ఎక్స్ట్రా మనకి జీకే. అండ్ ఇంగ్లీష్కి మీరు ఈ బుక్ ఫాలో అవ్వచ్చు, అరిహంట్ జనరల్ ఇంగ్లీష్ బుక్ అనేది. అండ్ ఇంకా మ్యాథమెటిక్స్కి వేరే బుక్ ఉంది, అది అన్బాక్స్, అది కూడా బుక్ చేసాం బట్ ఇంకా రాలేదు. అది వచ్చాక అన్బాక్స్ చేస్తాం. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ. Thank you. All the best.